ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޖުމްހޫރީ މައިދާނުގަ ހިނގަމުންދާ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު މިވަގުތު ބައްދަލުކޮށްލީ، ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބެމުންދިޔަ ވަރަކަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިވަގުތު ޖުމްހޫރީ މައިދާނުގަ ހަރަކާތްތެރިވަމުންދާ އަޅުގަނޑުމެންގެ ނިއުސް ކާސްޓަރ ރިލްވާން ޖަމާލް އަޅުގަނޑު ގުޅާލާނަން. ރިލްވާން، ކޮބާތޯ އެންމެ ފަހުގެ މައުލޫމާތަކީ މިހާރު؟ އާދެ، މި އެންމެ ފަހުގެ މައުލޫމާތަށް ބަލާލާ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ހަމަ އެމްއެމްއޭ ސަރަހައްދުގެ އިދިކޮޅު ފަރާތްތަކުން މުޒާހަރާ ކުރަމުން ހަމަ އެއާއެކީ ރީފް ސައިޑު ކަންމަތީގަ މި އެމްޑީޕީއަށް ސަޕޯޓް ކުރާ މީހުން މަޖިލިސް މެމްބަރުން ވެސް ތިއްބިތަން އަޅުގަނޑުމެންނަށް ފެނުނު. ދެކޮޅުގަ ވެސް ތިއްބަވާފަ. މި ފުލުހުން މި ސަރަހައްދުގަ ޖުމްހޫރީ މައިދާން ތެރޭގަ ހަރަކާތްތެރިވަމުން ގޮސް ފުލުހުން ސަފެއްގޮތަށް އަތުރާލުމަށްފަހު، ފޯލިން ކޮށްލުމަށްފަހު، އެމީހުން ދޭ ކޮމާންޑްތަކަށް އެމީހުން އިޖާބަ ވަރަށް ބާރަށް ދެމުން ދިޔަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ދެފަރާތުގެ މުޒާހަރާ ކުރަމުން ދިޔަ މީހުން އިދިކޮޅު ފަރާތްތަކުން ބޭރު މަގުން އަދި މިހިރަ، އަނެއް މި އިސްލާމް މަރުކަޒު ކާރިން އެމްޑީޕީ މީހުން ވަދެގެން ދިޔަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. އިދިކޮޅު ފަރާތްތަކުން ހަމަ ބޮޑެތި ދަގަނޑުގެ އަދި ހަމަ އެއާއެކީގަ މޫނު ނިވާކޮށްގެން ތިބި މަންޒަރު އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަ ރީއްޗަށް ފެނިގެން ދިޔަ. އަދި ހަމަ އެއާއެކީގަ މި ފުލުހުން ކޮމާންޑް ދިނުމަށްފަހުގަ ފުލުހުން އެންމެ ހަމަ އިސްކަމެއް ގޮތުގަ އެމްޑީޕީ މީހުންނަށް ހަމަލާ ދެމުން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ އަޅުގަނޑު ލޮލު ކުރިމަތީގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ގާތް ހަމަ ފުލުހުން މުގުރު ބުރިންނާ އަދި ފަތި ބުރި ބުރިންނާ އަދި ހަމަ އެއާއެކީގަ އިދިކޮޅު މީހުން އުކި އެއްޗެހިތަކުން ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ލިބެމުން ދިޔަތަން އަޅުގަނޑު ވަރަށް ކާރީގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ދެން އަދި ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ފުލުހުން އިދިކޮޅު ފަރާތްތަކުގެ މީހުން ކޮންޓްރޯލް ކުރުމަށް މާ ބައިވަރު މަސައްކަތްތަކެއް ކޮށްފަ ނުވާ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. މި އެއްވުން ރޫޅާލަމުން ދިޔައިރު އަޅުގަނޑަށް ހީވަނީ ވީޑިއޯތަކުން ވެސް މަންޒަރުތައް ފެނިވަޑައިގަންނަވާހެން ބައެއް މަޖިލިސް މެމްބަރުންނާ ދިމާއަށް ހަމަ ހަޑި ހުތުރު ބަހުން މި ސަރަހައްދު ދޫކޮށް ދިޔުމަށް ހަމަ ފުލުހުން ހަމަ އިސްކޮށް ފުލުހުން ތިބެ ހަރަކާތްތެރިވަމުން ދިޔަތަން ހަމަ ވަޅުއަނބުރާ މި ސަރަހައްދުން ދިޔުމަށް ގޮވަމުން ދިޔަ މަންޒަރު އަޅުގަނޑު ހަމަ ވަރަށް ކާރިން ހަމަ ކަންފަތުންނާ ދެލޮލުން ދެންމެ ފެނިގެން ގޮއްސަ މި ވަނީ. ރިލްވާން، ފުލުހުން ތި މާނަ ކުރައްވަނީ އެ ސަރަހައްދުގަ ރޭގަ އެ ނުކުމެ އުޅޭ މީހުންގެ ތެރެއިން ބަޔަކަށްތޯ؟ ހަމަ އެ ސަރަހައްދުގަ ތިބި ފުލުހުން ހަމަ ފުލުސް ޔުނީފޯމުގަ އަދި ހަމަ އެއާއެކީ އާދައިގެ އެއްޗެހީގަ ތިބި މީހުން ހަމަ އެމީހުން އަތުގަ ހުރި މުގުރު ބުރިއާ ފަތި ބުރިތަކުންނާ އެއްޗެހިން ތެޅި. ދެން ހަމަ އެއާއެކީ އިދިކޮޅުން އައި މީހުން ވެސް ހަމަ މީހުންގެ އަތުގަ ހުރި ހަތިޔާރުގެ ބޭނުންކޮށް ގަލާ ހަމަ ފެންފުޅި ފަދަ ތަކެތި އުކާ މިކޮޅުން އެއްވަމުން ދިޔަ މީހުން ހަމަ ވަރަށް ބޮޑެތި އަނިޔާތައް ލިބެމުން ދިޔަ މަންޒަރު ހަމަ އަޅުގަނޑަށް ފެނިގެން މި ދިޔައީ. ރިލްވާން، އެއްވެސް ވަރަކަށް މި އެ ސަރަހައްދުގަ ރޭގެ އެ ފުލުހުންގެ ތެރެއަށް ވަކިވެ ނޫނިއްޔާ މި ކަންތައްގަނޑުގަ އުޅުނު މީހުންގެ އިތުރުން އިތުރު ފުލުހުން ނުކުތްކަން ފެނިފައިވޭތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ފެނިގެން ދިޔަ ހެނދުނު ވީއިރުގަ ފުލުހުން ކޮންމެސް ވަރަކަށް މަދުވެފަ އޮތްތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެން ނަމަވެސް ހަމަ މި ސަރަހައްދުގަ ހަމަ ވަރުބަލި ކަމެއް ނެތި ފުލުހުން އެ ސަރަހައްދުގަ ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ. ދެން އަދި ހަމަ އެއާއެކީގަ ފުލުހުންގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދަކަށް ހަމަ މި ފާއިތުވި މުޒާހަރާތަކުގަ އިސްކޮށް އިސް ރޯލެއް އަދާކޮށް ކުރީ ސަފުގަ ތިބޭ ބައެއް ބޭފުޅުން ފުލުހުންނާ ހަމަ ވާހަކަ ދައްކާ މި ސަރަހައްދު އާންމުންނަށް ކޮންމެސް ވަރަކަށް ހުޅުވާލާފަ އޮތީ. ދެން އެއާއެކީގަ މުޒާހަރާތަކުގެ އިސް ސަފުގަ އުޅުނު ބައެއް މީހުން ވެސް ހަމަ އެ ސަރަހައްދު ތެރެއަށް ވަދެ ހަމަ ފުލުހުންނާ މުއާމަލާތްކޮށް އަދި ހަމަ އެއާއެކީގަ ފާއިތުވި ރޭތަކުގަ ކުރި މުޒާހަރާތަކުގަ އިސްކޮށް އުޅުއްވި ބޭފުޅުން ފާޑު ފާޑުގެ ދޮންކެޔޮ އަދި ހަމަ އެއާއެކީގަ މައިލޯ ޕެކެޓް ފަދަ ތަކެތި، ފެންފުޅި ފަދަ ތަކެތި ގެނެސް ހަމަ ދޭން ފެށުމުން ހަމަ ފުލުހުން އަތްޖަހާ މި މަންޒަރުތައް އަޅުމެންނަށް ފެނިގެން ގޮއްސަވޭ. އަޅުން މިދަންނަވަނީ މިހާރު ކުރިމަތިލީ ފުލުހުންގެ އިތުރުން، އިތުރު ފުލުހުން ފުލުހުންގެ އިދާރާއިން ނުކުމެ އެ ފަރާތްތަކާ ގުޅި ނޫނިއްޔާ މި މީހުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރިތޯއޭ؟ ނޫން، އަޅުމެންނަށް ފުލުހުން މި އެއްޗިހި އުކަމުން ދިޔައިރުގަސް ފުލުހުން މާ ބޮޑަށް މީހުން ހުއްޓުވުމަށް މަސައްކަތް ކޮށްފައެއް ނުވޭ. އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ ބޮޑަށް އިސްލާމް މަރުކަޒާ ކާރިން ލާފަ އަދި އެމްޑީޕީ މީހުންނަށް ފުލުހުންގެ ވެސް ހަމަލާތައް ވަރަށް ބޮޑަށް އަމާޒުކޮށްފަ ހުރިތަން ހަމަ ފަތިބުރި ބުރި މީހުންގެ ބުރަކަށި ޖަހާ ހަމަ ފަތިބުރި ބުރި ބިންނާން ދިޔަ މަންޒަރު ހަމަ އަޅުގަނޑު ވަރަށް ކާރީގަ ހުރެ ހަމަ ގާތްގަނޑަކަށް 5 ފޫޓެއްހާ ކާރިން ދުށިން. ރިލްވާން، މި އެ މީހުންގެ ތެރޭގަ، ފުލުހުންގެ ތެރޭގަ ހަމައެކަނި ހިމެނެނީ އެ ރޭގަ އެ ކަންތައްގަނޑުގެ ތެރޭގަ ހިމެނޭ ފުލުހުންތޯ ނޫނީ އިތުރު ފުލުހުން އެމީހުންނާ ގުޅިގެން ތި ވިދާޅުވާ ގޮތަށް ކަންތައްތަކެއް ހިނގިތޯ؟ ނޫން، ނޫން، ހަމަ އަޅުގަނޑު މި ފެނިގެން މި ދިޔަ ހަމަ ރޭގަ އެ ސަރަހައްދު ހަމަ މި ވަކިވެގަނެގެން އައިސް ހަމަ މި ޖުމްހޫރީ މައިދާނުގަ ހަރަކާތްތެރިވަމުން ދިޔަ ފުލުހުން މި ސަރަހައްދުގަ ހަމަ އިސްކޮށް ހަމަ ހަރަކާތްތެރިވަމުން ދިޔަ ތަން އަޅުމެންނަކަށް އިތުރު ފުލުހުން އައިސް މި ސަރަހައްދުގަ މި އެއްވެފަ ތިބި މީހުންނާ ގުޅެމުން ދިޔަ ތަން އަޅުމެންނަށް ފެނިފައެއް ނުވޭ. ރިލްވާން، ކޮބާތޯ މިހާރު ކިހިނެއްތޯ ކޮންޓްރޯލް އޮތީ އެތަނުގެ؟ ފުލުހުން އަޅުމެން މިވަގުތު ތަންކޮޅެއް އެ ސަރަހައްދުގަ ވަރަށް އަނިޔާވެރިކޮށް ހަމަ ފުލުހުން ކަންތައްތައް ކުރަމުން ދޭ. އަޅުމެން ހަމަ އަޅުގަނޑު ގައިގަ ވެސް ހަމަ ޖަހަން މަޅާ އަޅުގަނޑު ކާޑު ހަމަ ކިރިޔަ ކިރިޔާ އެ ބޭފުޅާ ދައްކާވުނީ. ހަމަ އެހެންނޫނަމަ އަޅުގަނޑު ގައިގަ ހަމަލާއިން އެރީސް. ދެން އަޅުމެންނަށް މި ފެނިގެން މިދަނީ ވަރަށް އަނިޔާވެރިކަން. އެހެންކަމުން މި ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިވަނީ އެއްކޮށް ހަމަ ދުރަށް ޖެހިފަ. ފުލުހުން މި ސަރަހައްދުގަ ހަމަ ހަޅޭ ފަޅޭ ޖަހަމުން ދުވަމުން ދާތަން އަޅުމެންނަށް ފެނޭ. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް މިހާރު މައުލޫމާތު ލިބޭ ގޮތުގަ އެމްއެންޑީއެފުން މި ސަރަހައްދަށް ނުކުމެ ހަރަކާތްތެރިވަމުން ދާތަން އަޅުމެންނަށް ފެނޭ. އަޅުމެން އަދިވެސް ހަމަ ކޮންމެސް ވަރަކަށް އެބަ ފެންނަމުން ދޭ ހަމަ ފުލުހުން ހަމަ މި އެއްވެފަ ތިބި މީހުން އަދިވެސް ހަމަ ދުރުދުރުގަ ތިބިއިރުގަވެސް ކޮންމެސް ވަރަކަށް ފަހަތުން ދުވެ އެމީހުންނަށް އަނިޔާ ކުރަން މަސައްކަތް ކުރާ މަންޒަރު. ކޮބާތޯ ފުލުހުންނާ ސިފައިންނާ މި ދެބައިމީހުން ހަރަކާތްތެރިވާއިރުގަ، ތަނުގެ ކޮންޓްރޯލް މިވަގުތު އޮތީ ކޮންބައެއްގެ އަތްމަތީގަތޯ؟ އަދި މި އަޅުމެންނަށް މި ސަރަހައްދު ފެންނަ ގޮތުން ސިފައިން ނުކުމެ އުޅޭ މަންޒަރެއް ނުފެނޭ. މި ސަރަހައްދުގަ ހަމަ މި ސަރަހައްދަށް އެއްވެ ތިބޭ ފުލުހުން އާންމު ރައްޔިތުން ފަހާ ދުވާ މަންޒަރު މި ފެންނަނީ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާ މި ވީޑިއޯއަކީ ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުންދާ ވީޑިއޯއެއް. އަޅުމެންނަށް މައުލޫމާތު ދެއްވަމުން ރިލްވާން އެ ވިދާޅުވި ގޮތުގަ، ކޮންމެސް ވަރަކަށް މިހާރު ހަމަނުޖެހުން ހިނގާ އާންމުންނާ އަދި ރޭގެ އެ ކަންތައްތަކުގަ ހަރަކާތްތެރި ފުލުހުންނާ ދެމެދު ކުރިމަތިލުންތަކެއް ކުރިއަށް ދިޔަކަން މި ވަނީ ލިބިފަ. ރިލްވާން، ކޮބާތޯ އެއްވެސް ވަރަކަށް މި ސިފައިން މިހާރު ފެނޭތޯ؟ މަށަށް ވަރަށް އަޑުގަދަ ވެއްޖެ. މަށަށް ސިފައިން ނުކުތީކަން، މި ސިފައިންނާ ފުލުހުންނާ ކަން މިހާރު ކުރިމަތި. އަޅުމެންނަށް މިހާރު ހަމަ ފެންނަމުން މިދާ މަންޒަރުތަކަކީ މި ވަގުތު ޖުމްހޫރީ މައިދާނުގަ މި ހަރަކާތްތެރިވަމުންދާ މަންޒަރުތައް. އަދި މި ހަމަ ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާ މަންޒަރުތަކެއް. އަޅުމެންނަށް މި ފެންނަނީ ވަރަށް ހަލަބޮލިކަމާއެކު މި ސަރަހައްދު މަންޒަރު. ރިލްވާން، ކޮބާތޯ މިހާރު ކިހިނެއްތޯ މި ފެންނަނީ؟ އަޅުމެން މި ސަރަހައްދު ހަމަ މި ފާހަގަކޮށްލަން އަޅުގަނޑު ހަމަ މި ހުންނަ ހަމަ މި ސަރަހައްދާ ވަރަށް ބޮޑަށް ދުރުގަ. މި ސަރަހައްދަށް އަނިޔާވެގެން، އަނިޔާވި މީހުން ވަރަށް ގިނަ އަދަދަކަށް ގެންދަމުންދާ މަންޒަރު އަޅުމެން ހަމަ އެބަ ފެނޭ. ދެން ދޭތެރެ ދޭތެރެއިން އަޑުގަދަވެ ހަމަ ކުރިމަތިލަމުންދާތަން އަޅުމެން ފެނޭ. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް މައުލޫމާތު އެބަ ލިބޭ މި ވަގުތު ސިފައިން ނުކުމެ ފުލުހުންނާ ދެމެދު ކޮންމެސް ވަރަކަށް ކުރިމަތިލުންތައް ހިނގާ މަންޒަރު. ފުލުހުންގެ ތެރޭގަ މި އަމަލުތައް ހިންގުމަށް އިސްކޮށް ހަރަކާތްތެރި މީހުން ހައްޔަރުކުރުމަށް ސިފައިން މަސައްކަތް ކުރަމުންދާ މަންޒަރު އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ފެނިގެން މިދަނީ. އަޅުމެންނާ މިވަގުތު އަޅުމެންގެ ޑެޕިއުޓީ އެޑިޓަރ އަފްޒަލްއާ ގުޅިފަ ހުރީ. އަފްޒަލް، ކޮބާތޯ، ކިހާ ހިސާބެއްގަތޯ ތި ހުރީ؟ ހަލޯ. އަފްޒަލް، ކޮބާތޯ ތި ހިސާބުގަ މައުލޫމާތަކީ؟ މިހާރު ފެންނަމުން މިދަނީ މި ފުލުހުންނާ މި ސިފައިންނާ ދެބައިމީހުންގެ ދެމެދުގަ ބައެއް ކުރިމަތިލުންތައް ހިނގަމުންދާތަން. މިދަނީ މި ކަރުނަގޭސް، މި ތަން ރޫޅާލުމަށް ކަރުނަގޭސް އެމްއެންޑީއެފުން އުކީމަ އޭތި އަނބުރާ ފުލުހުން މި ފެންނަނީ އެމްއެންޑީއެފާ ދިމާލަށް އުކަމުންދާތަން. ދެން ހަމަ މިއާ ކަމުން ފާހަގަކޮށްލަން ބައެއް އެމްއެންޑީއެފްގެ ފަރާތްތައް ވެސް މި ފުލުހުންގެ ސަފުގެ ތެރެއަށް މި ކުޑައިރުކޮޅެއް ކުރިން ވަދެފަވާކަން ފާހަގަކޮށްލަން. ދެން މިއާއެކު މި އަޅުގަނޑު މި ސަރަހައްދު މި ފެންނަނީ ދެފަރާތުން އެއްކޮޅުން އެއްލާ މި ޓިއަރ ގޭސް އެއްޗިހިތައް އެއްކޮޅަށް ދާއިރު އަނެއްކޮޅުން އެދިމާލަށް އުކަމުން ދާތަން. މި ކުޑައިރުކޮޅެއް ކުރިން އަޅުގަނޑު ހަމަ ފުލުހުންނާ އެމްއެންޑީއެފްއާ ދެބައިމީހުންގެ ދެމެދުގަ މި ކޮންމެސް ވަރެއްގެ ހަމަނުޖެހުންތަކެއް ހިނގާ ދިޔަތަން ވެސް ފެނިގެން ދިޔަ. ދެން އޭ ކުރިން މި ސަރަހައްދުގަ ތިބި އާންމުން، މި ސަރަހައްދަށް ތިބި އާންމުންނާ އަދިވެސް އިތުރު މީހުންނާ ދޭތެރޭ އެކަލަ ހަމަނުޖެހުން ހިނގާފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަފްޒަލް، ކޮބާތޯ މިހާރު ސަރަހައްދު އެއްވެސް ވަރަކަށް ކޮންޓްރޯލްވެ ނޫނިއްޔާ އެ ސަރަހައްދުގަ ތިބި ފުލުހުން ފަހަތަށް ޖެހޭ ކަހަލަ މަންޒަރެއް ފެނޭތޯ؟ އަފްޒަލް. އަން ދެންނެވީ މިހާރު އެ ސަރަހައްދުގަ ކުރިން އިށީނދެގެން ތިބި ރޭގެ މި ކަންތައްގަނޑުގަ ހަރަކާތްތެރި ފުލުހުން އެއްވެސް ވަރަކަށް ފަހަތަށް ޖެހިފަވާ ނޫނިއްޔާ ފަހަތަށް ޖައްސާފަ މަންޒަރެއް ފެނޭތޯ؟ އެއްވެސް ވަރަކަށް މީތި ފަހަތަށް ޖެހިފަވާތަނެއް ނުފެނޭ. އަޅުގަނޑަށް މި ފެންނަނީ ދެފަރާތުން މި އެއްޗިހިތައް ބަދަލު ކުރެވެމުންދާ ސިނގިފޯ. ރިލްވާން، ކޮބާތޯ މި ތި ސަރަހައްދުގަ ފެންނަމުންދާ މަންޒަރުތަކަކީ؟ މި ސަރަހައްދަށް ބަލާއިރު އަޅުމެން ހަމަ މީހަކު ނުފެންނަ ވަރަށް މި ސަރަހައްދުގަ ކަރުނަ ގޭސް ޖުމްހޫރީ މައިދާނުގަ ބޭނުންކޮށްފަވާތަން މި ފެންނަނީ. އަޅުމެންނަށް ކަރުނަ ގޭހުގެ އަސަރު މިވަގުތު އަމީނިއްޔާ ސްކޫލާ ހަމައަށްވެސް ފޯރާފަވާކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑަށް ހީވަނީ މި ސަރަހައްދުގަ ތިބި ކިޔަވާ ކުދިންނަށް ވެސް އެކަމުގެ އަސަރު ކޮންމެސް ވަރަކަށް ކުރާނެހެން. މި ސަރަހައްދަށް އެއްވެސް މީހުން ދުވަން ހެދުމުން ބައެއް ސްކޫލް ކުދިން މި ސަރަހައްދު ބޭރުން އުޅޭ މަންޒަރު އަޅުމެންނަށް މި ފެނިގެން ދަނީ. ދެން ހަމަ އަދި އެއާއެކީ ފުލުހުންނާ ސިފައިން ހަމަ ކުރިމަތިލުންތަކެއް ހިނގަމުން ދާ ކަމަށް މައުލޫމާތު އަޅުމެންނަށް މި ލިބެނީ. އެއްވެސް ވަރަކަށް ކިޔަވާ ކުދިން ނޫނިއްޔާ އެ ކުދިންގެ ބެލެނިވެރިންނާއެކު ތި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދޭތޯ؟ މި ސަރަހައްދު އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވޭ އެބަ، ކިޔަވާ ކުދިން ބެލެނިވެރިންނާ އެއްކޮށް މި ސަރަހައްދުގަ މޫނުމަތީގަ އަތްއަޅާ ހަމަ އެއާއެކު ނޭފަތުގަ އަތްއަޅާ މި ސަރަހައްދުން ދުރަށް ދާން މަސައްކަތް ކުރާތަން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. މި އާންމުން